తండ్రి కుమార పరిశుద్ధాత్మ దేవునికి మహిమ కలుగును గాక. యేసు నామమునకు మహిమ కలుగును గాక. గత దినమంతయు కాచి కాపాడిన దేవుడు మరి ఒక దినమును అనుగ్రహించి ఈ దినములో కూడా తానే మనకు తోడై ఉండి నడిపించును గాక. పరిశుద్ధ గ్రంథంలో నుండి దేవుని వాక్యాన్ని చదువుకుందాం. కీర్తన గ్రంథం 44వ అధ్యాయము 11వ వచనం నుండి 26వ వచనం వరకు చదువుతాను. నాతో ఏకీభవించండి. భోజన పదార్థముగా ఒకడు గొర్రెలను అప్పగించినట్లు నీవు మమ్మును అప్పగించి ఉన్నావు. అన్యజనుల్లోనికి మమ్మును చెదరగొట్టి ఉన్నావు. అధికమైన వెల చెప్పక ధనప్రాప్తి లేకయే నీవే నీ ప్రజలను అమ్మి ఉన్నావు. మా పొరుగువారి దృష్టికి నీవు మమ్మను నిందాస్పదంగా చేసి ఉన్నావు. మా చుట్టూనున్న వారి దృష్టికి అపహాస్యాస్పదంగాను ఎగతాళికి కారణముగాను మమ్మను ఉంచి ఉన్నావు. అన్యజనుల్లో మమ్మను సామెతకు హేతువుగాను ప్రజలు తల ఆడించుటకు కారణముగాను మమ్మను ఉంచి ఉన్నావు. నన్ను నిందించి దూషించి వారి మాటలు వినగా శత్రువులను బట్టి పగ తీర్చుకొని వారిని బట్టి నేను దినమెల్లా నా అవమానమును తలపోయిచున్నాను. సిగ్గు నా ముఖమును కమ్మి ఉన్నది. ఇదంతయు మా మీదికి వచ్చినను మేము నిన్ను మరువలేదు. నీ నిబంధనను మీరి ద్రోహులము కాలేదు. మా హృదయము వెనుకకు మరలిపోలేదు. మా అడుగులు నీ మార్గమును విడిచి తొలగిపోలేదు. అయితే నక్కలున్న చోట నీవు మమ్మను బహుగా నలిపి ఉన్నావు. గాఢాంధకారము చేత మమ్మను కప్పి ఉన్నావు. మా దేవుని నామమును మేము మరచి ఉన్న ఎడల, అన్య దేవతల తట్టు మా చేతులు చాపి ఉన్న ఎడల, హృదయ రహస్యములెరిగిన దేవుడు ఆ సంగతిని పరిశోధింపక మానునా? నిన్ను బట్టి దినమెల్లా మేము వధింపబడుచున్నాము. వదకు సిద్ధమైన గొర్రెలమని మేము ఎంచబడుచున్నాము. ప్రభువా, మేల్కొనుము. నీవేళ నిద్రించుచున్నావు. లెమ్ము, నిత్యము మమ్మను విడనాడకము. నీ ముఖమును నీ వేళ మరుగుపరిచి ఉన్నావు. మా బాధను మాకు కలుగు హింసను నీ వేళ మరచి ఉన్నావు. మా ప్రాణము నేలకు కృంగి ఉన్నది. మా శరీరము నేలను పట్టి ఉన్నది. మా సహాయమునకు లెమ్ము. నీ కృపను బట్టి మమ్మను విమోచింపుము. దేవునికి స్తోత్రం. దేవా, అన్యజనుల్లోనికి మమ్మను చెదరగొట్టి ఉన్నావు. మా పొరుగువారికి నీవు మమ్మల్ని నిందాస్పదంగా చేసి ఉన్నావు. మా చుట్టూ ఉన్న వారి దృష్టికి అపహాస్యాస్పదంగాను ఎగతాళి కారణంగాను మమ్మను ఉంచి ఉన్నావు అని రాజు తన బాధను ప్రభు దగ్గర కనబరుచుకుంటున్నాడు. నీ ప్రజలంటే అనేకులకు హేళనగా ఉంది. శత్రువులను బట్టి పగ తీర్చుకుని వారిని బట్టి మేము దినమెల్లా మా అవమానమును తలపోయిచున్నాం. ఇదంతయు మా మీదికి వచ్చినను మేము నిన్ను మరవలేదు. నీ నిబంధనను మీరి ద్రోహులము కాలేదు. దేవా, మా హృదయము మా అడుగులు నీ మార్గమును విడిచి తొలగిపోలేదు. హృదయ రహస్యములెరిగిన దేవుడవు మా సంగతులు పరిశోధించి నీ సహాయము దయచేయము. దేవా, నీ ముఖమును మాకు మరుగు చేయకము. దావీదు జీవిత దినములన్నిటను దేవునికి నమ్మకముగాను, తాను తప్పు చేసిన దేవుని చేతిలోనే నలిగి శ్రమపరచబడిన దేవుని గణపరిచినవాడు, శ్రమలో కూడా శిక్షణ పొందినవాడు, దేవునికి ఇష్టమైన వాడు, ప్రియమైన వాడుగా దేవుని చేత సాక్ష్యం పొందినవాడు. దావీదు తరువాత హిజ్కియా దేవుని గణపరిచినవాడు. హిజ్కియా దేవునితో ప్రజలు నిబంధన చేసే విధముగా చేసి ప్రజలను దేవుని వైపు మళ్లించాడు. ఇశ్రాయేలీయులు దేవునితో నిబంధన చేసిన ప్రజలుగా దేశముగా ఉన్నారు. ఆత్మస్వరూపైన దేవుని గణపరిచే ప్రజలు దేవుని ఆశీర్వాదం పొందుదురుగాక. దేవునికి స్తోత్రం. వాక్యముతో మన హృదయం నింపుకొని స్తుతియాగం అర్పించి ప్రభుని గణపరుద్దాం. నాతో ఏకీభవించండి. అంధకార స్థలములలో ఉంచబడిన నిధులను దయచేయు దేవా యేసయ్యానికి స్తోత్రం. రహస్య స్థలములోని మరుగైన ధనమును ఇచ్చే దేవా యేసయ్యానికి స్తోత్రం. చీకటిలోని రహస్యములను బయలుపరచు దేవా యేసయ్యానికి స్తోత్రం. చెదరిన ఇశ్రాయేలీయులను పోగు చేయు దేవా యేసయ్యానికి స్తోత్రం. పక్షులు ఎగురుచూ తమ పిల్లలను కాపాడునట్లు నీ ప్రజలను నీ సంఘమును కాపాడే దేవా నీకు స్తోత్రం. సైన్యములకు అధిపతియగు యెహోవా యెరూషలేమును కాపాడుచున్న దేవా యేసయ్యానికి స్తోత్రం. యెరూషలేము చుట్టూ పర్వతములు ఉన్నట్లు యెహోవా ఇది మొదలుకొని తన ప్రజల చుట్టూ ఉండునుగాక. యెరూషలేము చుట్టూ అగ్ని ప్రాకారంగా ఉన్న దేవా యేసయ్యానికి స్తోత్రం. సియోనులో కొలిమి వలె అగ్ని వలె ఉన్న దేవా యేసయ్యానికి స్తోత్రం. యెరూషలేమును కట్టే దేవా యేసయ్యానికి స్తోత్రం. పట్టణమును కాపాడే దేవా యేసయ్యానికి స్తోత్రం. యెహోవా చెరపట్టబడిన మా వారిని రప్పించే దేవా యేసయ్యానికి స్తోత్రం. భక్తిహీనులు కట్టే త్రాళ్లను తెంపే దేవా యేసయ్యానికి స్తోత్రం. యెహోవా ప్రగల్భుల ప్రవచనములను వ్యర్థం చేయి దేవుడు యేసయ్యానికి స్తోత్రం. సోదెగాండ్రను వెర్రివాణ్ణిగా చేసే దేవా యేసయ్యానికి స్తోత్రం. వంచకుల పన్నాగములను భంగపరిచే దేవా యేసయ్యానికి స్తోత్రం. పాపులలో చేరక ప్రత్యేకముగా ఉన్న దేవా యేసయ్యానికి స్తోత్రం. వినయము గలవారి ప్రాణమును ఉజ్జీవింపజేసే దేవా యేసయ్యానికి స్తోత్రం. నలిగిన వారి ప్రాణమును ఉజ్జీవింపజేసే దేవా యేసయ్యానికి స్తోత్రం. ఒకని తగ్గించి ఒకరిని హెచ్చించే దేవా యేసయ్యానికి స్తోత్రం.
దీనులను ఉన్నత స్థలముల్లో ఉంచే దేవా యేసయానికి స్తోత్రం. దుఃఖపడు వారిని క్షేమమునకు లేవనెత్తే దేవా యేసయానికి స్తోత్రం. అహంకారులను ఎదిరించే దేవా యేసయానికి స్తోత్రం. దీనులకు కృప అనుగ్రహించే దేవా యేసయానికి స్తోత్రం. ఆది నుండి మానవ వంశములను పిలిచిన దేవా యేసయానికి స్తోత్రం. రాజులను త్రోసివేసి మరలా నియమించే దేవా యేసయానికి స్తోత్రం. స్తోత్రం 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 దేవా. తండ్రి, కుమార, పరిశుద్ధాత్మ దేవా, స్తుతియాగం అంగీకరించి నీ ఆశీర్వాదం అనుగ్రహిస్తున్నందుకు స్తోత్రం దేవా. ప్రార్థన చేసుకుందాం. ప్రార్థనలో నాతో ఏకీభవించండి. తండ్రి, కుమార, పరిశుద్ధాత్మ దేవా, నీకు స్తోత్రం దేవా. నీ కృపను బట్టి మమ్మను విమోచించిన దేవా యేసయానికి స్తోత్రం. సిలువపై నీవు చేసిన త్యాగమును ధ్యానించి నీ అందు నమ్మిక ఉంచి నీవు పొందిన గాయములను బట్టి మేము స్వస్థత, విడుదల పొందుకుంటున్నాము దేవా, నీకు స్తోత్రం. నిన్ను స్తుతించి గణపరుస్తున్నాం దేవా యేసయానికి స్తోత్రం. నీవు చేసిన త్యాగం జ్ఞాపకము చేసుకుని మేము కూడా త్యాగమైన భక్తిని, మా శక్తికి మించిన నీ రాజ్యపు పనిని చేయుటకు కృపచూపుము దేవా. శ్రేష్టమైన భక్తి చేయుటకు నీ అభిషేకంతో నింపుము దేవా, నీకు స్తోత్రం. మరణము జయించిన యేసయానికి స్తోత్రం. అపరాధములను క్షమించి మా కోసం శాపమైన దేవా యేసయానికి స్తోత్రం. స్తోత్రం స్తోత్రం. రాజైన హిజ్కియా నిన్ను గణపరిచి నీ మందిరమును శుభ్రం చేయించి నిన్ను ఆహ్వానించాడు దేవా. తండ్రి, మీకు స్తోత్రం. తాను చేయగలిగినంత చేసి నీవే వచ్చి దేశమును పరిశీలించుమని దేవుని ఆహ్వానించి గణపరిచినడు హిజ్కియా రాజని నీ వాక్యం తెలియజేస్తూ ఉంది. నా తండ్రి, నీకు స్తోత్రం దేవా. పరిశుద్ధ దేవా, నీ మందిరమును చివరి గడిలో ఉన్న చనిపోవలసి వచ్చిన నీవే మా దేవుడువని నీ మందిరమును కనిపెట్టుకుని ఉన్న ప్రజలను మీరు కనికరించండి ప్రభువా. దేవానికి స్తోత్రం. వదకు సిద్ధమైన గొర్రెలమని మేము ఎంచబడుచున్నాము దేవా. దేశాన్ని పరిశీలించి గొప్ప ఉజ్జీవముతో నింపుము దేవా. దేశాలు, ప్రజలు, సంఘాలు గొప్ప సమర్పణతో ఉజ్జీవముతో నింపబడును గాక. సజీవుడైన దేవా, నిత్యుడవైన దేవా, నీకు స్తోత్రం స్తోత్రం స్తోత్రం. నిబంధన దేవా, నీకు స్తోత్రం స్తోత్రం. నీ ఘనత, నీ దయ కొరకు వేడుకుంటున్నాము ప్రభువా. మాకు కావలసినవన్నీ మాకు ఇచ్చావు దేవా, నీకు స్తోత్రం. అయ్యా యేసయ్యా, దేవుడంటే భయం లేని ప్రజల మధ్యలో, చెడు అలవాట్లు, చెడు వ్యసనములతో నిండిన ప్రజల మధ్యలో ఉంటున్నాము దేవా. ప్రజలను నీవే దర్శించుము దేవా. దైవ భయము ప్రజలలోనికి అనుగ్రహించుము తండ్రి. దేవానికి స్తోత్రం స్తోత్రం స్తోత్రం. దేవా, దయ చూపించు యేసయ్యా. మా దేశమును స్వస్థపరచుము, మా దేశమును ఆశీర్వదించుము. పాపములు ఆనందిస్తున్న ప్రజలు వారిని కనికరించుము ప్రభువా. విడిపించుము దేవా, క్షమించుము దేవా, రక్షించుము దేవా. యేసయానికి స్తోత్రం స్తోత్రం స్తోత్రం. అనుదిన వాక్యము ద్వారా నీ మాటలను మా హృదయంలో నింపుకొని ఈ దినమంతా నీ సన్నిధిని, నీ సమాధానం కలిగి ఉండుటకు కృపచూపుము దేవా, నీకు స్తోత్రం. ఈ దినమంతా మాతోనే ఉండండి ప్రభువా. దేవా, ప్రతి పరిస్థితిని అనుకూలపరచండి దేవా, సరి చేయండి దేవా, లేవనెత్తండి దేవా. ప్రభువా, ఈ ప్రార్థనలో ఎక్కిపిస్తున్న వారిని దయతో కప్పండి ప్రభువా. యేసు రక్తంతో కప్పండి, తడపండి ప్రభువా. నా దేవా, వారి బలహీనతలను చెదరగొట్టుము దేవా. నీ ఆలోచనతో నడిపించుము దేవా. ఏ బాధ, శోధన, వేదన, కష్టము, కన్నీరు దేవా దేవా వాటి నుండి విడిపించి బాగు చేయము తండ్రి. ఆదరించి లేవనెత్తుము తండ్రి. ఏ కార్యముల కొరకు ఎదురు చూస్తున్నారు, ఏ వ్యతిరేకతలతో నలిగిపోతున్నారో నీ సహాయం అందించి దయచూపుము ప్రభువా. నాయనా, నీ కార్యములు యేసు నామములో జరిగించుము దేవా, నీకు స్తోత్రం. ఆపదలో నుండి ఆశ్రయముగా ఉండుము దేవా. నా తండ్రి, చేయి పట్టి నడిపించుము దేవా. నీ సహాయం అనుగ్రహించుము యేసయ్యా. నా తండ్రి, మీకు స్తోత్రం స్తోత్రం స్తోత్రం. యేసు నామములు అడుగుచున్నాము తండ్రి. పరలోకమందున్న మా తండ్రి, నీ నామం పరిశుద్ధపరచబడును గాక. నీ రాజ్యం వచ్చును గాక. నీ చిత్తం పరలోకమందు నెరవేరుచున్నట్లు భూమి అందును నెరవేర్చబడును గాక. మానదిన ఆహారం నేడు మాకు దయచేయము. మా రుణస్తులను మేము క్షమించి ఉన్న ప్రకారం మా రుణములను క్షమించుము. మమ్మల్ని శోధనలోనికి తేక దుష్టు నుండి తప్పించుము. రాజ్యము, శక్తియు, మహిమయు నిరంతరము నీవైనవి తండ్రి. ఆమెన్ ఆమెన్ ఆమెన్. యెహోవా మీకు తోడై ఉండును గాక. ఆమెన్.